แฟ้มลับสหัสขันธ์ ตอนซาลาเปาสี่ลูกกับน้ำแดง วางอยู่บนม้านั่งใน บขส. แห่งหนึ่งของจังหวัดกาฬสินธุ์ครับ สวัสดีครับ ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ เรื่องนี้เกิดขึ้นในสถานีขนส่งแห่งหนึ่งของจังหวัดกาฬสินธุ์ครับ เป็นเรื่องที่คนขับรถ พนักงานประจำสถานี และแม่ค้าพ่อค้าอยู่ในสถานีต่างรู้จักกันดี เพียงแต่ว่าบ่มีผู้ใดเว้าถึง โดยเฉพาะหลังรถออกเที่ยวสุดท้ายที่ออกจากชานชาลาไปแล้ว เพราะในสถานีแห่งนี้มีม้านั่งไม้ยาวๆ อยู่ตัวหนึ่ง กลางเว็นมันก็เป็นเพียงม้านั่งธรรมดาธรรมดา มีผู้โดยสารมานั่งรอรถ วางกระเป๋า กินข้าว หรือเอนหลังหลับระหว่างที่รอรถมารับนั่นเอง แต่พอตกกลางคืน โดยเฉพาะในคืนวันพระ คนเฒ่าคนแก่ในสถานีแห่งนี้ต่างรู้กันว่าบ่ควรไปนั่งตรงปลายม้านั่งหม่องนั้น ม้าตัวนั้น ต่อให้คนเต็มสถานี ผู้โดยสารบ่มีผู้ใดวางของก็ตามแต่ หม่องนั้นบ่มีผู้ใดกล้าไปนั่ง เรื่องทั้งเบิดเริ่มต้นจากชายคนหนึ่งชื่อว่าลุงเทืองครับ เรื่องราวยังบ่จบแค่นี้ครับ ไปฟังต่อที่แอปแดง แอปดำ แอปฟ้า กับช่องลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ แล้วไปหลอนพร้อมๆ กัน